އޯއައިސީގެ އެހެން ފޮރިން މިނިސްޓަރސްއާ އެކީގަ ވަރަށް މުހިއްމު ދެ ކަމެއްގެ މަޝްވަރާ ކުރުމަށް އެ ޖަލްސާގެ ބައިވެރިވުމުގެ ގޮތުން އަޅުގަނޑު މިދަނީ. މީގަ އެންމެ ފުރަތަމަ ކަމަކަށް އެޖެންޑާގަ މި އޮންނަނީ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ފަހުން ސައުދީ އަރޭބިޔާ އިރާނާ ދެމެދު ހަމަނުޖެހުންތަކެއް ހިނގާފަ އަދި ސައުދީ އެމްބަސީ، އެއީ ޓެހްރާންގަ ހުރި އެމްބަސީ އަދި މަޝްހަދްގަ ހުރި ކޮންސިއުލޭޓްގަ ވަނީ އެޓޭކްކޮށް އެތަންތާ ރޯކޮށްލާ ކަންތައްތަކެއް ހިނގާފަ. މިކަން ވަނީ ދިވެހިރާއްޖެއިން ކުށްވެރިކޮށްފަ، ސްޓޭޓްމަންޓެއް ވެސް އަޅުގަނޑުމެން ނެރިފަ. މީގެ އިތުރުން ފަލަސްތީންގެ ރައްޔިތުންނާ އިދިކޮޅަށް އިޒްރޭލުން ހިންގާ އުދުވާންތަކާ އަލްޤުދުސްގެ ހިސާބުގަ ހިނގަމުންދާ ހަމަނުޖެހުންތަކާ ބެހޭ ގޮތުން ވެސް މަޝްވަރާކޮށް، ދެން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖެއަކީ ހަމަ ފަލަސްތީންގެ ރައްޔިތުންގެ ހައްގުގަ އަބަދުވެސް ވަކާލާތުކޮށް ވާހަކަ ދައްކަމުންދާ ގައުމެއް.